తమిళనాడు తిరునల్వల్లిలో పక్షి జాతులు అంతమవుతున్నాయి. అక్కడ వాతావరణం వేడి వల్ల భూగర్భ జలాలు అడుగంటిపోతున్నాయి. దాంతో సరస్సులు ఎండిపోయి పర్యావరణం దెబ్బతింటుంది. కాలుష్యిత జలాల వల్ల సరస్సులు కాలుష్యమవుతున్నాయి. దాంతో పక్షులు వలస రావడం తగ్గిపోయింది. తమిళనాడు తిరువన్వల్లిలో గత ఏడాది 83 రకాల పక్షులుండేవట. కానీ ఇప్పుడు మాత్రము 49 పక్షుల జాతులు మాత్రమే ఉన్నాయి. అంటే 36 రకాల జాతులు తగ్గిపోయాయి. అలాగే పులికట్ సరస్సులు, కరిగిలి సరస్సులోనూ పక్షుల జాతులు తగ్గిపోతున్నాయి. ప్రకృతిలో పక్షులు కూడా భాగమే. వీటిని రక్షించడం మన బాధ్యత. మరి గ్లోబల్ వార్మింగ్ని తగ్గించాలంటే అధిక వేడిని తగ్గించడానికి మన వంతు మనము కృషి చేయాలి.